ธรรมะคือความจริง สัจจะคือความจริง บ่แม่นบ่จริงนะ ธรรมะคือความจริง ใครจะรู้ไม่รู้ก็เป็นความจริงแค่นั้นแหละ ใครรู้ก็เป็นความจริง ไม่รู้ก็เป็นความจริงของมันแค่นั้นแหละ ผมว่าอาจารย์บอกว่าง่าย มันสิยากหยัง เจ้าบ่เข้าใจ เจ้าบ่เข้าใจก็เลยศีลพัตตปมาสลูบๆ คลำๆ อยู่นั่นแหละ บ่ไปบ่มา ศีลพัตตปมาสลูบๆ คลำๆ ข้อวัตรในปฏิบัติ บรรลุแล้ว โตก็เฮ็ดให้ถึงแหละ คันศีลบ่มีก็เฮ็ดให้มีระเบียบวินัยขึ้นแหละ ทางกายวาจา มันก็จบแหละ บัดนี้สมาธิยังบ่มี ยังฟุ้งซ่านอยู่ ก็เฮ็ดสมาธิ ก็เพ่งเข้าข่มเข้า มันก็งีบไป มันก็สงบไปแล้วนะ บัดนี้สมาธิพอแล้ว มันบ่ฟุ้งซ่านนะ มันนิ่งมันเฉยได้ แต่มันก็มาฝึกสติ บัดนี้ให้รู้ตัวทั่วพร้อมแหละ พอสติทันแล้วก็ปล่อยวางไปเอง หลุดไปเอง พ้นไปเองนะ ก็จบแหละ มันสิยากหยังล่ะ คันฮู้แล้ว คันบ่ฮู้เลยเป็นยากแล้วบัดนี้ เจ้าบ่จักเนาะ เขาเรียกว่าบ่จักขั้นตอนมัน เขาว่าบ่จักระบบมัน มันก็เลยวนไปวนมา ตันตันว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 นตันตันอย่างนั้นแหล้ว เพราะเจ้าบ่จักเนาะ เพราะเจ้าทุกอย่างมันต้องรู้ จึงไปได้นะ เฮ็ดหยังคือกันต้องรู้นะ แนวเจ้าเป็นหนี้ก็ต้องรู้ว่าเฮ็ดแนวใดสิได้เงินได้ทอง ยังมาแก้หนี้ได้ บ่รู้เจ้าก็มีแต่เพิ่มหนี้ไป จัดทุกงวดเลยเนี่ย โย เจ้าบ่มีสติสตังค์มันก็บ่เกิดจังว่า นั่น เฮาจังว่าสติเกิดสตังค์ก็เกิด